birthday to you. Happy birthday เลย Birthday to you. Happy birthday, happy birthday, happy birthday ผัวกู จ้า พี่น้องจ้า สวัสดีตอนค่ำตอนแลงกันละกันพี่น้องจ้า ต่ำจ้า ตอนแลง หมูกระทะพี่น้องจ้า เพิ่นซื้อมาจักชุดอันเนี้ย ซื้อมาสี่ชุดเนาะ ซื้อมากับนี่แหละนี่พี่น้องเอ้ย ทีมงานกับญาติพี่น้อง กันนี่แหละคือซองเก่า ฉันบ่ได้ซื้อ กำลังเตรียม โอ๊ย โหล่ะ สามสี่ชุดพี่น้อง สวัสดีจ้า กำลังเตรียมจ้า ซุ่มแซว เล็กๆน้อยๆค่ะ เลี้ยงเพราะว่ามีวันเกิดนะหมู่ จ้า โอ้ย มีวันเกิด เราบ่มีวันเกิดนะมันก็สิหาย ใจเรื่องมันก็ซ้ำเศร้าอย่างนี้ เรื่องของเรื่องกะลีวันเกิดพยักซ้ำเศร้า ที่มีแฮง ตะเกียบมาลาย เออ ก็เลยหาตะเกียบคนนี้ ไปซื้ออันนี้มาเลย อันนี้โน่นนี่นะ แบ่งกินแล้ว ไปกินก้อนหมู่ บอกมากินเฮือนบ่วะ แม่ว่าถ้าสิเอามากินเฮือนนะ อันนี้เราบอกกินแล้วกระเพาะ กระเพาะเป็นลำไส้ กระเพาะที่ใด เราบอกกิน ตุ้ยๆ บอกว่าให้มาเดี๋ยวนี้ กำลังแต่งพี่น้อง กินบ่อิ่มกันได้สี่ชุดเนี่ยนะจ้าพี่น้อง จ้า นะคะ อันนี้ก็คือน้ำเมือกน้ำมัน ไข่เฮาอย่ามาตีซะดิ ตีสรุป เนาะ บอกว่าเฮา เลือกไปที่รถบ่ เออ เทโลด เทโลดน้ำมันนะเฮ้ย จ้า จังแบ่ง โอ้ย ย้อนแสงพี่น้องเอ้ย แต่งอยู่แต่งกินนะจ๊ะ มื้อนี้ก็ได้เนาะ วันกินวันกิน อีก 2 วันก็กินต่ออีก โอ้เมยเด้ สวัสดีครับ สวัสดีป้าลุงยัง สวัสดีป้าลุง โอ้ จะมาอีหยังมื้อนี้นั่น บอยคิว กินหมูกระทะ โครงการคนละครึ่งนะน้องคิว คนละ 200 คนละ 200 200 ใด เจ้าถือเงินมาอยู่ จะถือเงินมาอยู่ นี่ แม่ คันสัตว์บ่ให้กิน เจ้าสิได้กินบ่ เฮาบ่ได้มีเงิน ว่าโครงการคนละครึ่ง 200 เพราะว่าเฮาบ่มีเงิน เออ น้องคิว อะไร โอ้ย ย้อนแสงพี่น้อง บ่ได้ซอส มีหม้อนะ มีหม้อเอามาเอามาใส่ กินหม้อเดียวบ่ หม้อเดียว เอ้า นี่ค่ะ น้ำบ่ใส่ น้ำไม่ใส่ ทำไมตะคาง เออ เริ่มแล้ว มีเริ่มจะซอสแล้ว สบายดีพี่น้อง สวัสดีจ้า กำลังซุ่มแซวพี่น้องจ้า เอามานั่งบัง บ่ได้บัง นั่งเจอกันบ่ โอ้น่าเหยียบตีนกูหูไหม้ เสียงโทรศัพท์ใคร มาสิ เห็นอะไรเอ้ย สามสองมึงสิตายบ่ เออ มาสามสามแล้วก็สองสามอยู่หั่น เออ ซื้อ 29 ออก 92 อีนี่นะซื้อเลขบ่มักกลับ เออ โอ้ ซื้อเลขเลขนะ น้ำสามเลขนี่นะ คือซื้อเป็นหน้าเลขไทยซื้อกลับ เออ เลขไทยต้องกลับ คนมักกลับ เลขไทย เออ เพราะว่ามันซื้อเลขมันนั่งซื้อไหน กระเป๋าอะ เอาออก ออกเพิ่นนะ เสียดายเด้ ถ้าสามหกสาม เพิ่นซื้อ 32 พี่ เออ เพิ่นซื้อ 32 ออก 23 พี่น้องเอ้ย ซื้อ ข้างบนหรือข้างล่าง บน ล่าง ล่าง 92 ล่างนะ 92 มาเด้อ ผู้ใดอยากพี่น้อง เตรียมเฮ็ดหมูกระทะที่บ้านเจซี ใช้หน้าตื่นบ่ตอบบ่อ่าน จ้ะ จะนั่ง เออ โอ้ยน้องคือฟัน อย่าพึ่งลูก อย่าพึ่ง เดี๋ยวห้องบริษัทพริกตื่นสับกระเทียมสับพริก แล้วเรากินใส่เตาเลยจ้า หมูกระทะ เรากินใส่เตาเลยจ้าพี่น้อง บ่แม่นหมูกระทะนะแบบนี้นะ หมูจุ่ม หมูจุ่ม ยังมีทันใจจุ่มจุ่ม เขาห้ามกิน เออ นี่กินบ่ได้คาลัม กินก็ได้นะ โอ้ แล้วกินยังไงอยู่ อยากกินกับอันนี้เส้นกุ้ง ไก่ บ่มีจักอย่างที่เจ้าอยาก มีแต่ปลาเหรอ เป่า เป่า เท้าเป่า พัดลมกระทั่งอยู่ จ่องเร็ว มันคือควันใช่ป่ะตัวนี้นะ อันนี้นะ โอ้ยแม่ มันบ่ทันไหม้เบิดบ่จ๊ะ ทราบว่าเป็นช่วงห้องเปิดแอร์ไว้ เลยเปิดแจ่งๆอยู่ ปิดไว้ทำไม แต่พัดลมน่ะปิ้นไม่ใช่ทั้งตัวนี้แน่ เปิดเลข 3 นะ มันกุ้มโลด มันจังเบิดควันอันนี้ไว้นะจ๊ะ มื้อนี้เพิ่นก็ซื้อหมูกระทะพี่น้องเอ้ยมาเลี้ยงเนาะ วันเกิดลีโอนะจ๊ะ ครบรอบ 29 ปีจ้า เพิ่นก็ซื้อเลขพี่น้องเอ้ย ซื้อ 29 ออก 92 เออ ซื้อ 32 ออก อายุมาริโอปีนี้เท่าไหร่ 29 จ้า แม่นนั้นฮอด 30 เนาะสู มาที่เท่า 40 50 แหละ อะไร 50 ขนาดปากขนาดบัดนี้ ไปเอาสิหลานชอบ โอ้ย ดอกแสงไฟพี่น้องเอ้ย กินเล็กๆน้อยๆ คิดอยากซื่อๆนำดอก คิวสินั่งทางใด เอาตอนมันลงรองเท้า มันฮ้อนแล้ว ผัดผักตัวแนวมันน่ะผัดลงก่อน โอ้ย หมูก่อนเนี่ย เชิญสละลา อ้าว นั่งอะ คิวสินั่งทางใด คิวสินั่งทางใด ผูก โอ้ย จักสิผูกสิพี่อิหยัง อ้าว เฮ้ย เวลาอยู่ดีมีแฮงไปไป โอ้ย ผูกแขนบ่เป็นก็ยื่นให้ลาว สิผูกสิพี่อิหยัง เอา ถ้าคิวผูกนี่เขาสิเอา เขาอยากได้นี่เงินอันคิวน่ะ เฮ้ย ซ้ำเอิ้นมากิน ไผว่าซ้ำมาซื้อกินอีกเลย โอ้ย มึงแกผูกให้ 200 โห ไอ้บ่าวอยู่ดีมีแฮงเด้อ ถึงเลขดู ขอบคุณหลายๆเด้อ เช่นกันเด้อ เว้าหยอกหลาน เพิ่นว่าให้อีหลีนี่ก็ รวยๆรวยๆ ร่ำๆรวยๆขึ้นกว่าเก่า เอาจานมานะ อาหารแน่ หาผ้าผูกแขนเลย ให้เอาไปจาน เออ มีผ้าผูกแขนจะบ่ได้ผูกได้ทางนี้นะได้ เสื้อขาวลูก ไป ไปนั่งนะ ไปนั่งเอาลง เอาลง ถ่านั่งกินลูก บ่แม่นหมูกระทะดอก เออ กะหมูกระทะอยู่เด้เนาะ เฮาก็ใส่กระทะอยู่ กระทะตั้งอยู่ มันกำลังเตาไหม้ ยังเนาะ ใส่บ่วงบ่เป็น ใจฮ้อนๆ ใจฮ้อนกว่าอันไฟอีกแล้วเด้อ บ่อยากกินน้ำ เดี๋ยวจะนำ กระทะ ให้กินเป็นกุ้ง ช่างได้โทรศัพท์ก็ยึกยักยึกยักอยู่ กระเบิด เฮ้ย กุ้งเบิดยังเอาเห็นเต็มๆท้องปาก ไม่ใส่กุ้งน่ะ เป็นอะไรอีน้อย คู่มื้อนี่นะ นั่น อีน้อย ใส่กุ้งน่ะ สายาใหม่บ่ อีกาคาบพริก นั่นบ่เห็นกุ้งเลยบัดนี้ เอ้า ไก่เป็นอีกาเว้ย สายาใหม่อีกได้กระทะใหม่อีกแล้วแห้งบาดนี้ สิว่าแนวใด ไปต้มอีกานี่ ลูกคนมันออก บ่แม่นเอ้ย ข้างหม้อเดือดๆแล้วมึงก็จุ่มขาลงแล้วก็เอาบ่วงขูดออก มันขาวจั๊วะโลดบาดนี้ อ่างข้างใจ อีกาอะไรจะสวยขนาดนี้ เออ อีแต่บ่เป็นอีแห้ง กินซากศพ อันนั้นมีกินซากศพแล้ว เฮ้ย ฮะ ขนาดก้าก็ยังใส่ท้องเต็มโต กาอะไรจะเหลืองอร่ามขนาดนี้ นึกว่ามันไปลอดถ้ำที่อันเขาติดถ้ำมา จังว่าเหลืองเบิด ไปลอดถ้ำท้องออกมาเหลืองเบิดแล้ว ในหินก็เป็นแท่งเป็นแท่งอยู่เนาะ มันเหลืองนะ อ๋อ รออีกสักครู่เนาะ อีคิว รออีกสักครู่ แม่นางนี่ฮอดบ่ตอบ ขี่รถมาบ่ คือใด เดี๋ยวนางหยัง แม่นางตุ้ย เพราะว่านางไปกินงูควายดำควายดอนมื้อนี้นะ กินควายดำควายดอน ฮอดเจ้าปู่ ว่านี่เขาก็เฮ็ด กินแล้วให้มันตกลงมาเด้อ บัดนี้ฝนน่ะเด้อ แซ่บบ่ ควายดำควายดอนนะ โอ้ย แซ่บ พอกินแล้วก็ปวดขา อ้าว ผิดอิหยังน่ะนี่ แต่บ่แม่นผู้ไทย ผิดไขมันบ่ บ่แม่นผู้ไทย บ่แม่นผู้ไทย เอาเนาะนั่นบ่ เขาว่าบ่ให้ คนผู้ลาวบ่ให้กินก็บ่แม่นบ่ กินควายดอนปวดขา แน่ มันผิดพยาธิควายดอนนั่น สวยดีเฮ้ย มีอะไรคนอยู่แล้ว ฮะ เออ บ่ซ้อมแล้ว เฮาไปแล้วก็เข้าแตะแลบแก็บโลด ทอดโลด เข้าไปแล้วก็เบิ่งหมู่ แล้วก็สองเทื่อก็เป็นแหละ ซ้อมมื้อแห่ดอก อันยายพรว่า บ่เอาบ่สุดอันแห่ผ้าป่านั่น โอ้ย มันสิได้แห่นำหมู่อยู่บ่วะ สิบ่เหย้าแดดแต่บ่ ตะกี้น่ะว่าสิบ่มีบุญผ้าป่าพี่น้อง บ่ได้แล้วได้ทั่วจ้า บ้านคึมสว่าง เมืองสองคอน แขวงสะหวันนะเขตจ้า เทื่อที่สาม น้ำจิ้มมันแซ่บ ปกติแต่ว่าสิเอาแต่สองเทื่อแหละ ผัดว่าอีก ว่าอันยกยอดซอฟ้า ซอฟ้าอยู่น้องกองทองแหละว่าสิบ่เอา ก็บ่แล้วอีกเลย เป็นไรสะ กองผ้าป่าก็บ่ได้หลายแล้วเฮ้ยเนาะ มันอันไปก็ลงไฮ่ลงนาเด้ เนาะ แท้ๆ น่ะผ้าป่าน่ะเอาก่อนหมู่เด้ มันก็จังได้หลายกอง บ่ได้ฮอด 100 กอง บ่ฮู้ได้จักกอง บอยแคทประกาศได้จักกอง จะได้ผมบ่ได้ยินนะ บ่ได้ฮอด 100 บ่ปีนี้ ฮอดอยู่ จักเขาย่านบ่ฮอดซะ ลงนา ทางกาปุยซื้อหยังล่ะวะเฮ้ย ปุยซื้อน้ำมัน น้ำมันกะแพง ปุ๋ยกะแพง แพงทุกอย่าง ไอ้แขกนะพ่อมันละบ่ปุ๋ยนะ ต้มหมูก็ยังบ่ได้เดือดอยู่พี่น้องเอ้ย ยังมีอิ่มซิ่มอยู่ อิหยังชัว เฮาตีเฮาฆ่ากันเด้อ จะรวมกันน่ะ 15 ปุ๋ยนะ แต่ค่าปุ๋ยน่ะจักหมื่น 15,000 แล้ว ค่าปุ๋ยนะ สอบละพัน ตอนนั้นนะปุ๋ยกำลังขึ้นน่ะ เราซื้อไว้ โอ้ สอบละพัน เราทันเนาะ เออ เราทัน ชูเฮาตีสอบ มานี่ค่าปั่นกะหมื่นปลาย 30,000 แล้วนะเนาะ ลงทุนไปเฮ็ดนานี่ 30,000 แล้ว 30,000 แล้วนะ เอาทั้งค่าปุ๋ยค่าปั่น ฮะ ค่าปั่นละ 18,500 อ่ะ 30,000 ปลาย ค่าปุ๋ย 15,000 แต่ว่าฮอด 50,000 แล้วบ่แม่นบ่ เอาหลายอันหลายอย่างน่ะ มันฮอด เราเลือกกันไปไล่นะ ค่าน้ำมัน โอ้ย ค่าน้ำมันกับนำเขา น้ำมันตัวหมู่ข่อยซื้อมาไถนา ตัวละไถอีก เออ ไถเองก็มีบ่ เอาไผบ่ได้ต้มไว้เนาะ ต้มน้ำมันอยู่แล้วนะ โอ้ยเนาะ อีคิว แต่อีตุ่นนั่งถ่ากินยังบ่ได้กินอยู่ ยับเข้ามา ยับเข้ามา หึ ยับเข้ามาทางเพพ่อ ยับเข้ามาทาง โอ้ย น้ำละฮ้อนแล้วเว้ย โอ้ย บัดทางนี้ผัดฮ้อนไวอีหลี โคตรโด่งๆ เลยว่ะ อันที่จริงฮ้อนนะคือกันนะ เนาะ กูละยังบ่ฮ้อนอยู่ โอ้ย บ่ได้กินง่ายดอกเด้อ เอากระตุ้นนี่มันก็แซ่บกระตุ้นแล้วเนาะ มันก็ แกงพุ่นเนาะ จังได้กินนะว่ะ แกงเพิ่นให้แกงเป็น อยากกิน โอ้ หมูกระทะแต่ ตายแล้ว แล้ว อันย่างมา บ่าวอาร์ต บ่าวอาร์ตเขาอยากกินหมูกระทะ ก็เลยว่า โอ้ย โทรชวนอีคิวก่อน มาพันยังเอาเงินให้ซ้ำมาซื้อกิน อ้าว มางานวัน โอ้ย บาริโอก็ยังเอาละคืนหลาน บะ เนาะคิว เอิ้นมากิน ไปซ้ำมาซื้อกินเก่าแหละ โอ้ย จะเป็นนั้นฮ้อน จะเป็นนั้นฮ้อน เนี่ย พัดลมมันก็บ่ส่ายเฮ้ย บ่ มันกะเก่าเลย บ่เอาแงนๆ ขึ้นให้มันต่ำกับฟ้ามา มันก็เย็น มันอีหยังกันบ่ สู คือสิเป็นน้ำข้าวปุ้นได้ ใครอยู่น้ำข้าวปุ้นก็บ่แม่นไก่ตายห่า บ่ มันเซาแล้ว อย่ามาเว้า ตะกี้มันบ่ได้ตายห่า มันป่วยซื่อๆ มันเป็นหวัดเป็นไอ เว้าออกกล้อง ตายลูกที่นั่น ก็แซ่บแต่ว่า นี่แต่อีน้อยดอก น้ำไก่ตายห่าเนาะอาร์ต ก็แซ่บแล้ววะ คิดว่าสิบ่เบิด ฮะ มีมื้อสองสามมื้อก่อน บางมื้อน่ะ มีไก่ตาย เป็ดตาย โอ้ย ของเจ้านะ แล้วก็ อ้าว สงสัย อีหยังกินเจ้าวะ เจ้าว่าอีหยังกินเป็ดไก่คือ ผู้ผีกระสือ อู้ โอ้ย แม่ป้าไปคือเดียวนึงได้ นาน อำมาลาแน่นอน คันนั้นนี่แหละ เป็ดไก่จนบ่มีใส่ ผีกระสือแน่นอน แม่ป้าไปเบิ่งลาดลาวมื้อน่ะเด้ เพราะว่าไปลักกินเป็ดกินไก่จนบ่มีใส่ เห็นแล้วบ่เป็ดไก่ลายเด้ What the hell ฝนเอ้ย ตกลงมาเด้อ ควายดำควายดอนเขาก็ฆ่าให้กินเลย ตกลงมา แกวสไตล์เลย ว่าต้องถือโทรศัพท์ โอ้ย นั่งท่ากินไปแต่อีต้นผู้นั่งจ้องอยู่ แม่ยายเจี๊ยบกัน ใส่ตัวเดียว คันได้ใส่หม้อนี่เนาะ ต้องหม้อหนึ่งหม้อกับแก๊ส ฮ้อน แต่ว่าบ่อยากได้ของไทยนะ ตะกี้ว่าอันใส่หม้ออันไฟฟ้าก็ท้าแล้วนะ นี่ก็ยังนั่งท่า กันหลาย ทั้งนี้ฮ้อนเลยเฮ้ย มันเปิ้นใส่หลาย บ่ได้ซื้อกระทะมาไว้ เปิ้นเอาใส่นั่งหลายคนเนาะ เดี๋ยวเทลงมา โอ้ มันมีแต่ช็อตไฟฟ้า หม้อกระทะไฟฟ้าน่ะ ก็จะแม่นบ่ได้ทน หม้อกระทะไฟฟ้าน่ะเด้อ กินแล้ว ตึบ แล้วก็ดูดมานั่น แล้วก็ช็อตตัวเองบัดนี้ ดูดมาแฮงๆ แล้วก็ดูดไฟมาแฮงๆ แล้วก็บ่ได้มีโม กินอยู่บ้านน้ำแห้งแล้วอ่ะ ต่ำแล้วบ่ สายไฟฮ้อนวุด ง่ายคือในเฮือนบ้านน่ะก็มันแฮง ดีแต่มันบ่ลุก ขาไป 10 นาทีแล้วยังไม่ โอ้ยเนาะ เมื่อยเด้ เนาะ จะแม่นบ่ได้ใจ บ่ได้ใจเด้เนาะคิว อันนี้ละ บ่ได้ตั้งใจ ก็บ่กินเบิ่งแน่นี่นะ พี่ พี่มาทางสะเจี๊ยบพี่ มากินไหม นี่มันฮ้อนแล้วนี่ นั่งอยู่ที่แล้ว นี่อดใจรอ อดใจรอ กำลังฮ้อน โอ้ย อีตน นนนี่แฮงกินก่อนหมู่แล้วนนนี่นะ แล้วก็บ่ได้เอามากินเฮือนบ่ ว่าซั่น นอนถ่ายกว่า บักนนเลย ถามแม่ไว้ แม่บ่ได้เอามากินเฮือนบ่ โห ว่ากินแล้วก็พอ เอาเป็ดให้อีกโตหนึ่ง เป็ดกาบ เออ อันเป็ดอันจับเพิ่นบ่ เออ โอ้ย ทางปากช่องมันได้ลงมาบ่ ย่านเมื่อย เพราะว่าไปตลาดอันนั้นแล้วก็ ก็สิบ่ลงมาแล้ว บ่ได้บอกจั่งซั่นแล้วก็นางก็สิให้ ฮอดแล้ว มันจินะ ตึงตะดัง เอ้า ยังบ่ได้สุกบ่ กินได้แล้วบ่จักนี่นะ เอาเลย ลงมือ ลงมือ เออ ซ้ำว่ามาถ่ายอันนั่งเบิ่ง นั่งถ่ากินเนาะคิว โอ้ย อ่างทางใจ โอ้ย เสร็จเพิ่นแล้ว นั่งถ่านี่จนสิฮอด 20 นาทีแล้วนี่พี่น้องเอ้ย นั่งถ่านี่ 20 นาทีแล้วเนาะคิว ยังบ่ได้กินอยู่ นั่งถ่าสัก 10 นาทีเลย ยังบ่ได้กิน 10 นาที บ่แม่น 20 นาที นั่งถ่าเป็น 10 20 นาทีก็ยังบ่ให้กินอยู่วะ มาเด้ออำมาลา มันเดือดแล้ว เดือดแล้ว เดือดแล้ว กุ้งตัวใหญ่ไหม จะกินแล้วก็เอาลงกุ้ง โอ้ย ยืน เฮาก็ยืนถ่าจนปวดขาละคิว เนาะ เฮานี่ตีนทับตีน โอ้ย ว่าสิได้ อัน พอได้แก็บได้แก้ พอได้ชีวิตใช้หนี้ แล้ว เออ จักสิเอาข้าวเฮ็ดหยังมาสู่ โลดนี่แหละวิธีเร่งรัด โอ้ย ผู้ใดเอาหยังใส่เดี๋ยวนี้ ตาย มึงตาย ตาย มึงตายบ่เนี่ย เอา เร่งแก๊ส มึงอย่ามาทีเดียวหมอเลย เร่งแก๊ส โห อีนาน บ้า โปลิโอใส่ โอ้ย ไปย้ายไปนั่น อ๋อ ในผักนั่น มาปีผักมันคิวนั่น มันสิไหม้หูหม้อแล้ว ผู้บึบมาใส่ เอาไปมาแล้วเนาะ สิบ่เป็นตากิน สิดำเบิดซะ มาไปเคี่ยว มาไปเคี่ยว พอ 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 อย่าเอาไปใส่บัดนี้นะ ไป ไปนำเจ๊เจี๊ยบพุ่นไป มานี่ ใจฮ้อนกว่าไฟ มาแม่เฮ้ย มาเด้อ มาลาสุกแล้ว ไปเร็ว เอาสเต็ปอีก มาพี่มาตักเอาให้ทั้งพี่ไอ้แกะแซะ ตักให้นี่ มาโทรศัพท์นะ ที่บ่มีบ่วงเอาเปลี่ยนบ่วง ตักให้อีคิวก่อน อีคิวหิวแล้วเนาะ อีคิว ของเฮา อีคิวหิวแล้ว อันนั่งวางไหนบัดนี้สิตกเตียง เฮ็ดแนวใด ลงไปนั่งตั้งก็ได้ นั่งอยู่ตั่งก็ได้ มานั่งตั่งที่พ่อสิเอาให้ แล้วก็เอาไว้ใส่เตียง เออ จังได๋ เกิบก็ได้ล่ะ อยู่หั่นแล้ว บ่เสียดอกเกิบน่ะ กินแล้วจะหา นี่มันฮอด เกิบเฮามีอยู่ข้างๆ นี่ เกิบเฮาอยู่ข้างๆ เฮานี่ อีคิว ลงมือเลยเด้อ อีคิว บุญบ้านนี่จะสิเอากระปุ้นจักโล เอาเสี่ยวแรกก่อน เอา 10 โล ก็เบเบแพ็คเดียวแถมมาสามโต งบบ่หลาย บุญหลายเทื่อเลยเด้ เอาเดี๋ยวนี้ เนาะ ให้อยากกินแล้ว ลงมากินของกัน ต้องเรียกว่างบถึง เอาให้เรา ช่วงนี้ก็ลงหน้าเลยเนาะ เอากุ้งให้แม่ ไปกราบการเฮ็ดหน้าเนี่ยก็ได้เงินแล้วเนาะ กุ้ง ขนาดไฟปูนาเจ็ดไฮ่ก็ยัง 4,000 5,000 เจ้าก็ได้ได้ เออ ทำไมถึง ขนาดปุ๋ยสอบเดียวได้นะ ทำไมถึงติดใจ เอาเส้นนี่นะ ตีน ฝนเอ้ย ตกลงมาในเฮ็ดยากเฮ็ดซาก็ได้ มีก้อนหรือเต้า ให้มันออกพอได้เนาะ ได้แยงแน่ คือหมู่แน่ เขาอยากไปให้กู ทอดอีกได้มันไม่ มันสิบ่รูดปุดบ่ เสียงเป่าเด้อ เป่าแห้งหลาย น้ำลายสิเขาเจ็บ ได้กระเด็นมาฮอด โอ้ย นางถ่ากะผู้ 20 นาทีอีกเลย ไปดอก พี่น้องเอ้ย ทางนี้สิไปซะก่อนละ 20 นาทีถ่าบ่ไหวเลย ตามคลิปหน้าก็แล้วกันจ้าพี่น้อง กินหมูกระทะเล็กๆ หน่อยๆ ค่ะ สวัสดีจ้า โดย สวัสดีปะลุง สมใจ อย่าพลาด อย่าพลาด สมใจจะเบิ่งวิว